ക്ലാര ആരവങ്ങളെ ക്ലാര കൺമണി അൻപോട് காதலன் நான் எழுதும் கடிதமே. பாட்டாவே படிச்சிட்டியா? அப்ப நானும் முதல்ல கண்மணி சொன்னேன்ல, இங்க பொன்மணி போட்டுக்க. பொன்மணி, உன் வீட்டுல சௌக்கியமா? நான் இங்க சௌக்கியம். பொன்மணி, உன் வீட்டில் சௌக்கியமா? நான் இங்கு சௌக்கியமே. உன்னை நினைச்சு பார்க்கும்போது கவிதை மனசுல அருவி மாதிரி கொட்டுது. ஆனா அதை எழுதணும்னு உட்காந்தா அந்த எழுத்து தான் வார்த்தை. உன்னை எண்ணி பார்க்கையில் கவிதை கொட்டுது, அதான் அதை எழுத நினைக்கையில் வார்த்தை முட்டுது. அதேதான் பிரமாதம். கவிதை கவிதை படி. கண்மணி அன்போடு காதலன் நான் எழுதும் கடிதமே. பொன்மணி, உன் வீட்டில் சௌக்கியமா? நான் இங்கு சௌக்கியமே. உன்னை எண்ணி பார்க்கையில் கவிதை கொட்டுது, அதை எழுத நினைக்கையில் வார்த்தை முட்டுது. கண்மணி அன்போடு காதலன் நான் எழுதும் பொன்மணி, உன் வீட்டில் சௌக்கியமா? நான் இங்கு எனக்கு உண்டான காயம் அதை தன்னால ஆறிடும். அது என்னமோ தெரியல, என்ன மாயமோ தெரியல, எனக்கு ஒண்ணுமே ஆவறது இல்லை. இதையும் எழுதிக்க. நடுவில் மானே தேனே பொன்மானே இதெல்லாம் போட்டுக்கணும். இது பாரு, எனக்கு என்ன காயம்னாலும் உன் உடம்பு தாங்கிடும். உன் உடம்பு தாங்குமா? தாங்க. பிராமி பிராமி பிராமி. அதை எழுதணுமா? இது காதல். என் காதல் என்னன்னு சொல்லாம எங்க எங்க அழுகையா வருது. ஆனா நான் அழுது என் சோகம் ஒன்ன தாக்கிடுமோ அப்படின்னு நினைக்கும் போது வர்ற அழுக கூட நின்றுடுது. மனிதர் உணர்ந்து கொள்ள இது மனித காதல் அல்ல, காதல் அல்ல, காதல் அல்ல. அதையும் தாண்டி புனிதமான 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 சாமியே நான் தானே தெரியுமா? சிவகாமியே சிவனில் நீயும் பாதியே, அதுவும் உனக்கு புரியுமா? சுபலாலி லாலியே லாலி லாலியே, அபிராமி லாலியே லாலி லாலியே, அபிராமியே தாலாட்டும் சாமியே நான் தானே தெரியுமா? உனக்கு புரியுமா? la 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 la
തെറിച്ച തീരാവുന്ന കാര്യമുള്ളൂ കേട്ടാ. നമ്മൾ ഈ വീടൊക്കെ ഒന്ന് തേച്ചൊന്ന് വാതിലൊടിപ്പിച്ചാൽ തീരാവുന്ന കാര്യമുള്ളൂ. നെപ്പോളുടെ മക്കളൊന്നും അങ്ങനെ മോശക്കാരല്ലടാ, മോശക്കാരാവേയില്ല. ചരാതുകൾ തോറും നിന്തിയോർമയാ തരാതെ പോ ചാരുവാമുമ്മകളാ ചുഴലുന്നൊരേ കുറ്റാക്കൂരിരുൾ കഴിയോളം ഞാനെറിയാം. ഉലകിൻ കടുനോവാറ്റും തണുത്തൊരു പുലർകാറ്റായി വീശിടാം ഞാൻ. ഉഷസിൻ നനമേ തോർത്താനിറങ്ങും വെയിലായിടാം. പാരിലൊരു ഞാലയലയായി ഞാൻ വരാം നിന്നാകാശമായി നിറയുന്നൊരേ കണ്ണീർ കയങ്ങൾ കടൽ ഞാൻ കരേറിടാം. മകനെ ഞാനും ഡരികത്തൊരു കാണ കണ്ണോട്ടമായി. മകനെ ഞാനും അകലത്തൊരു കാതൽ മാലാഖയാ. നിലാവിലെല്ലാമേ അറിഞ്ഞിടാതലിഞ്ഞുവോ പറഞ്ഞു തീരാനായി കൊതിച്ചതും മറന്നുവോ. മൂകരാവിൻ വിരൽ പാത തന്നിൽ ഈ കൺകോണിലാണെന്റെ ലോകം. അതിലെ ഒന്നിച്ചു സഞ്ചാരമായി അടങ്ങിടാതുള്ളിൽ തുടിച്ചതും കവർന്നുവോ. പറഞ്ഞു തീരാനായി കൊതിച്ചതും മറന്നുവോ.
വാർത്തകൾ ചൊല്ലിടുന്ന പോൽ അരികിൽ നിന്നു നീ പതിയെ നോക്കിയോ കവിത പോലെ നിൻ കാതിലോതുവാൻ മനസ്സുവരികളായി കരുതി വച്ചുവോ ശാന്തമീ നിലാവിനൊളിലീ വഴി വീണിടും കുളിർത്തരേ കൺകളിൽ വിരിഞ്ഞു പുതിയ പൊൻകണി உருகி உருகி போனதடி என் உள்ளம் யானியே நீ கிஸ் பண்ண மாட்டேன்னு சொன்னேன்ல. உருகி போனது நான் எந்த பொண்ணு கூட இவ்வளோ க்ளோஸாக இருந்ததே இல்லை. யானியே இவ்வளோ பக்கத்தில் இருக்கும்போது மூச்சு கத்தி மேலே பட்டுட்டே இருக்கணும் போல இருந்தது. கூடுமே ஏவானோ நீதானே என் காதலே என்னாலும் உருகி உருகி போனதடி என் உள்ளம் யானியே குருகி குருகி போனதடி என் எண்ணம் யானியே யாரோ மூரலோ தேனோ பேசும் நேரமோ பாத்தீங்களா ஆழ்த்துருவேன் சொன்னல. தூங்கணும். உனக்கு டிக்கெட்டு உங்க மடியில உட்கார்ந்துட்டு வர டிக்கெட் இருக்கு. எனக்கு வயசாயி நான் பவானி ஆண்டி மாதிரி ஆயிட்டேன்னா நான் பார்த்துக்குவேன். என்னை பத்தி என்ன தெரியும் உனக்கு? ஒன்றும் தெரியாது. எனக்குள்ள நீ இருக்கேன்னு மட்டும் தெரியும். மூடுமே எவனோ நீதானே என் காதலே என்னாலும் உருகி உருகி போனதடி என் உள்ளம் யானியே குருகி குருகி போனதடி என் எண்ணம் யானியே തെളിമാനം മഴവില്ലിൻ നിറമണിയും നേരം നിറമാർന്നൊരു കനവെന്നിൽ തെളിയുന്ന പോലെ
പുഴയോരം തഴുകുന്നീ തണുനീറൻ കാറ്റും പുളകങ്ങൾ ഇഴനെയ്തൊരു കുഴലൂതിയ പോലെ കുളിരേകും കനവെന്നിൽ കതിരാടിയ കാലം മനതാരിൽ മധുമാസം തളിരാടിയ നേരം അകമരുവും മയിലിണകൾ സൂര്യനോട് ചോദിച്ചിട്ടല്ല താമര ഏകലവ്യൻ ദ്രോണാചാര്യൻ ഗുരുസ്ഥാനം കൽപ്പിച്ചത് അങ്ങയോട് ചോദിച്ചിട്ടല്ല. ഒരുപാട് ആത്മമായ വികാരം, ഇത് സ്നേഹമാണ്. ഒരാൾക്കൊരാളെ സ്നേഹിക്കാൻ ഈ ലോകത്ത് ആരുടെയും സമ്പ്രാവശ്യം. മലരേ എന്നുയിരിൽ വിടരും പനിമലരേ ഒരു പെൺകുട്ടിക്ക് മനോഹരമായ ഒരു ജീവിതം വാഗ്ദാനം ചെയ്യാൻ കഴിവുള്ളവനായ ഈ ഉണ്ണികൃഷ്ണനെ ഗാഥയ്ക്ക് ഒരിക്കലും മറക്കാൻ പറ്റില്ല. അലിവോടെന്നരികത്തിന്നണയാതിരുന്നാൽ അഴകേകിയ കനവെല്ലാം അകലുന്ന പോലെ ഞാൻ എൻ്റെ ആത്മാവിനാഴത്തിനുള്ളിൽ അതിലോലമാരോരും അറിയാതെ സൂക്ഷിച്ച താളങ്ങൾ രാഗങ്ങൾ ഈണങ്ങളായി ഓരോരോ വർണ്ണങ്ങളായി ഇടറുന്നൊരെൻ്റെ ഇടനെഞ്ചിനുള്ളിൽ പ്രണയത്തിൻ മഴയായി നീ പൊഴിയും നീ നാളിൽ തളരുന്നൊരെൻ്റെ തനുതോറും നിന്റെ അലതല്ലും പ്രണയത്താൽ ഉണരും മലരേ അഴകേ ஷர்ட் நல்லா இருக்கு. ഷർട്ടല്ല, കുർത്തയാണ്. குர்தா കേരള സാരി സൂപ്പറാ ഇருக்கு. കുളിരേകും കനവെന്നിൽ കതിരാടിയ കാലം മനതാരിൽ മധുമാസം തളിരാടിയ നേരം അകമരുവും മയിലിണകൾ തുയിലുണരും കാലം എന്നകതാരിൽ അനുരാഗം പകരുന്ന യാമം അഴകേ അഴകിൽ തീർത്തൊരു ശിലയഴകേ മലരേ എന്നുയിരിൽ വിടരും പനിമലരേ എഴുതാ കഥ പോലിതു ജീവിതം വെറുതെ അലിയാമതിലിനിയാഴമാൻ ആർദ്രമായി നിനയാതൊരു നാൾ അത് താരിടും പതിയെ പതിയെ അത് തേൻ തരും
മധു നിനക്ക് എന്നോട് എന്തെങ്കിലും പറയാനുണ്ടെങ്കിൽ എന്റെ മുഖത്ത് നോക്കി പറയണം. ചുമ്മാ വളച്ചിട്ട് അത് തന്നെ എനിക്കും പറയണം. എൻ ലൈഫിലെ ബെസ്റ്റ് ടൈം എന്താ 6 മാസം കൂടുക. എനിക്ക് പിന്നാലെ നടക്കുന്നത് പറയാതുതിരും അനുമാരിയായി വരളും വഴികൾ തലോടിടും ചിറകാർന്നുയരെ തെളിവാനിനെ കൈതൊടാൻ പാറിടും മായാസാഗരം നീ കൂടെ എല്ലാം ശരി. കൊണ്ടേ പോവല്ലേ